설탕과 생강으로 돼지고기에 밑간을 하세요. 이렇게 다른 양념보다 먼저 설탕을 흡수시키면 그렇지 않을 때보다 적은 양으로도 충분히 단맛을 낼 수 있습니다. 그 후에 간장 한 스푼 반, 굴소스 한 스푼, 맛술 세 스푼에 후춧가루 반 작은 스푼, 다진 마늘 한 스푼으로 간을 하고 두어 시간 숙성시키세요. 대파를 다져서 식용유 두르고 파기름을 내주세요. 대파가 나른해지는 듯하면 재워두었던 고기를 강불로 올려서 볶습니다. 바닥의 수분이 자작해질 때쯤 양파와 청양고추를 섞고 뒤적뒤적해서 1-2분 정도 더 볶아주세요. 양파의 아삭함이 살아있을 때 불 끄고 참기름 한 스푼과 참깨를 섞어주세요. 단짠단짠 감칠맛 나는 돼지고기 간장 불백. 맛있게 드시고 행복하세요.